노랑아, 어디 가니? 노랑이가 찬호꽃을 입에 물고 꼬리를 살랑이며 바쁘게 가요. 노랑아, 어디 가니? 새우가 더듬이를 흔들며 물어요. 노랑아, 어디 가니? 별을 닮은 불가사리가 물어요. 노랑아, 어디 가니? 갯장어가 모래 속에서 고개를 쏙 내밀며 물어요. 노랑아, 어디 가니? 거북이 다가와 물어요. 그때 갑자기 눈앞이 깜깜해졌어요. 캑캑, 얼른 지나가자. 노랑이는 더욱 힘차게 헤엄쳐요. 노랑이는 엄마 고래를 만났어요. 아기 고래가 태어났다면서요? 아기 고래는 어디 있나요? 바로 너 뒤에 있단다. 안녕, 나는 노랑이야. 안녕, 노랑아. 만나서 반가워. 바닷속을 헤엄치며 아기 고래와 노랑이는 사이좋게 놀아요. 바닷속을 헤엄치며 아기 고래와 노랑이는 사이좋게 놀아요. 바닷속을 헤엄치지와 함께 고래가 넘치면 Secretary의 비대가 볼게요. 바닷속은